วัสดีค่ะพี่น้อง เดี๋ยวเอาออเดิร์ฟก่อนเนาะค่ะเนาะ พี่น้องเนาะ วันนี้เราได้ยอดฟักทองลวกนะจ๊ะพี่น้อง อันนี้เป็นแครอทนะจ๊ะ นิดหน่อยนะจ๊ะ ข้าวปุ้นซาวจ้ะพี่น้อง ข้าวปุ้นซาวน้ำปลาร้านะจ๊ะ อันนี้สิเป็นผักกวางตุ้งนะจ๊ะพี่น้อง อันนี้สิเป็นดอกบรอกโคลีนะคะพี่น้อง ก็สิมีไข่หน่วยหนึ่งนะจ๊ะ ไข่ต้มหน่วยหนึ่งนะคะพี่น้อง อันนี้ก็คือปาปริก้านะจ๊ะพี่น้อง ไว้กินกับข้าวปุ้นนะจ๊ะ พี่น้องได้หยังกินแล้วบ่จ๊ะ เรามากินข้าวปุ้นกันก่อนนะจ๊ะ มาเด้อ ผู้ใดบ่ทันได้กินข้าวก็มาเด้อจ้ะ กินข้าวปุ้นค่ะ อยู่เยอรมันก็กินข้าวปุ้นซาวได้เด้อค่ะพี่น้อง แซ่บนำเลยจ้ะ มา มา มาพี่น้อง มาจวดๆ นำกันจ้ะ มาค่ะ สวัสดีค่ะพี่น้อง มาพบมาพ้ออาหารพื้นๆ อีหลีล่ะจ้ะ โลกก็ได้เนาะ มา มาค่ะพี่น้อง กำลังดีจ้ะ มา มา น้องได้หยังกับข้าวแล้วบ่จ้ะมื้อนี้ ปุ้นนะคะพี่น้อง ยาวเลยค่ะพี่น้อง ไข่นะคะ ไข่ต้มนะคะพี่น้อง แซ่บจ้ะ ยอดบักอือนะจ๊ะพี่น้อง ยอดฟักทองจ้ะ สองมือสองไม้นะคะ แครอทจ้ะพี่น้อง ต้นกวางตุ้งนะจ๊ะ แซ่บค่ะพี่น้องเอ้ย เมนูเส้นนี่รสมากหลายนะจ๊ะพี่น้อง แซ่บนะคะ ไข่ลวกนะคะพี่น้อง ไข่ต้ม ต้มไข่ให้ฝรั่งหน่อยนะจ๊ะ แต่เพิ่นบ่กินนะจ๊ะ แม่ก็เลยได้กินเองค่ะ แบบค่ะพี่น้อง ไข่ต้ม กินเป็นถาดด้วยจ้ะพี่น้อง มาเริ่มมาเริ่ม ถ้าเมนูเส้นนี่สู้ตายค่ะพี่น้อง คือบ่สู้อย่างเดียวก็คือพิซซ่านะจ๊ะ สู้บ่ได้ค่ะ ผักหลายพี่น้อง จะกินตัวใดก่อนนะจ๊ะ ผักมาเป็นสวนนะคะ แต่ว่าผักมื้อนี้เรากินเนาะ ส่วนใหญ่ก็สิเป็นผักลวกนะจ๊ะ เผ็ดพี่น้อง สีบ่เป็นตาเผ็ดนะจ๊ะ แต่ว่าพริกมันเผ็ดแฮงนะคะ หมูมาแล้วค่ะพี่น้อง เผ็ดนะคะ บักอึลวกนี่แซ่บเด้อค่ะพี่น้อง กินกับป่นนะจ๊ะ เข้ากันค่ะ กินกับข้าวปุ้นเจ้ากับเข้ากันคักค่ะ แซ่บคักแน่พี่น้อง บรอกโคลีนะจ๊ะ ผักนะจ๊ะ เมนูผัก แซ่บพี่น้อง แซ่บหลายจ้ะ หวานนะคะพี่น้อง หวานผักจ้ะ หวานอร่อย หวานอร่อย บ่พันดราม่ากันเด้อจ้ะพี่น้อง แต่อยากสื่อให้พี่น้องเบิ่งว่า โอ้ มันแซ่บนะคะ เวลาเฮากิน บ่ต้องมีพิถีพิถันปานใดก็ได้ค่ะพี่น้อง นำมันเลยค่ะ เยอรมันอากาศแปรปรวนนะคะพี่น้องช่วงนี้ อากาศแปรปรวนนะคะ รักษาสุขภาพกันแน่เด้อจ้ะ อากาศบ่ดีแฮงนะคะ เบิดถาดเลยค่ะพี่น้อง อันย้อนสิบ่ให้ลาวอ้วนเนาะจ้ะ เบิ่งถาดนะคะ ถาดใหญ่ปานใดก็กินเบิดจ้ะ ชาตินี้คือสิบ่จ่อยแล้วล่ะพี่น้อง นอกจากสิป่วยนะคะ กินแซ่บนอนหลับหลายพี่น้องเอ้ย ถ้าจ่อยก็คือสิป่วย กับข้าวเนาะ ยาวนี่เด้อจ้ะพี่น้องเด้อ ไปว่ากันเด้อจ้ะเด้อ คลิปนี้บ่พันว่ากันเด้อจ้ะ หรือตอบคอมเมนต์พี่น้องช้าแหน่ก็อย่าว่ากันเด้อจ้ะเด้อพี่น้อง แซ่บอีหลีจ้ะ หยุดบ่ได้เด้อค่ะพี่น้อง แซ่บแบบหยุดบ่ได้นะจ๊ะ ถ้าเมนูเส้น รถสิเบรกแตกเลยนะจ๊ะพี่น้อง สมฉายารถเบรกแตกอีหลีจ้ะ ฉายารถเบรกแตกนะคะ น้ำบักอึพี่น้องเอ้ย เบิดอาหลาดเลย แซ่บค่ะ หวานนะจ๊ะ หอม แซ่บอีหลีอีหลอพี่น้องเอ้ย กินง่ายๆ อยู่ง่ายๆ นะจ๊ะพี่น้อง แล้วก็ลวกผักนะคะ จ้ำแจ่วนะคะ คือมื้อนี้ก็ข้าวปุ้นซาวนะคะ นี่แหละค่ะ เมนูของโรสล่ะค่ะ เป็นชีวิตประจำวันของโรสที่โรสกินแต่ละมื้อนะคะ เนาะ บ่มีอิหยังที่สิพิเศษอิหยังนักหนานะจ๊ะพี่น้อง เพราะว่านี่ก็ถือว่าพิเศษสำหรับโรสแล้วล่ะจ้ะ ลาวมื้อนะคะ ลาวมื้อนี้ เดี๋ยวโรสสิพาพี่น้องไปเบิ่งอีกทีหนึ่งนะจ๊ะ ตอนนี้ลาวยังบ่ทันแก่นะจ๊ะ กำลังเขียวๆ อยู่นะคะ เดี๋ยวให้ลาวแก่จักหน่อย โรสสิพาพี่น้องไปเบิ่งนะคะ ว่าผลไม้จากฤดูของเชอรี่แล้ว หลังจากเชอรี่วายแล้วนะคะ ผลไม้ชนิดอื่น ชนิดใดสิตามมานะจ๊ะ คือมันสิมีเป็นช่วงๆ ไปเลยจ้ะ ช่วงนี้ก็สิเป็นสตรอเบอรี่นะคะ เชอรี่นะคะ จักหน่อยก็สิเป็นบลูเบอรี่ค่ะพี่น้อง บลูเบอรี่นี่ ถ้ามื้อใดโรสว่างนะคะ เคลียร์งานได้ โรสสิพาพี่น้องไปเบิ่งป่ามันนะคะ เดี๋ยวโรสสิพาไปว่าบลูเบอรี่เป็นจั่งใดนะคะ เดี๋ยวมื้อหน้านะคะ ไว้มีโอกาสโรสสิพาไปเนาะ โรสสิพากินพาเที่ยวพาเลาะอยู่แถวเยอรมันนี่ล่ะจ้ะ อยู่แถวบ้านโรสนี่เนาะจ้ะ จ้ะ ถ้าแม่นว่ามักจั่งใดก็ฝากกดไลค์กดแชร์ให้โรสนำเด้อ ฝากกดไลค์นะคะ แล้วก็กดแชร์ให้โรสนำเด้อจ้ะเด้อ เพื่อสิได้มีพลังและกำลังใจเฮ็ดคลิปใหม่ๆ ออกมาให้พี่น้องได้เบิ่งได้ชมกันเนาะจ้ะ ว่าอยู่เยอรมันโรสเฮ็ดอิหยังอยู่แน่ๆ แต่ละมื้อนะคะ ของโรสอาจสิบ่มีสาระอิหยังเนาะจ้ะ แต่ว่าให้เบิ่งเพื่อความเพลิดเพลินนะจ้ะพี่น้อง บ่พันดราม่ากันเนาะจ้ะเนาะ คลิปนี้ก็ฝากไว้ส่ำนี้ก่อนเนาะจ้ะพี่น้องเนาะ คิดฮอดคิดถึงสู่ผู้สู่คนเด้อจ้ะพี่น้อง สวัสดีค่ะ เจอกันใหม่คลิปหน้าค่ะพี่น้อง บ๊ายบายค่ะ บ๊ายบาย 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 เจอกันใหม่คลิปหน้าจ้ะ